นามัทโทรตนัตยัสสะขยมพระองค์ทรงนมัสการในกุบรัตนตรัยมีพุทธทูปสองนั้นมาปอญญมพุทธบสัพพระสรีថ្ងៃនេះយើងជួលមកតមេរៀនរបស់យើងទៀតនៅក្នុងអសិទេមហាសាវកយើងដល់ជីវប្រវត្តិរបស់ព្រះកੰខារេវតតិកੰខារេវតតិណាព្រះកੰខារេវតតិនឹងដែលជាអេតតកៈផ្នែកត្រេកអរក្នុងការចូលឈាននឹងព្រះកੰខាអរេវតតិនឹងសេចក្តីល្អដែលជាសក្ខីភាពណែបញ្ជាក់ពីកិត្តនាមដែលសម្ដែងឲ្យឃើញថាព្រះរេវតតិនេះជាកំពូលមួយក្នុងចំណោមសាវកទាំងអស់របស់ព្រះពុទ្ធសាសនាណែហើយរោគសាវកណាមួយប្រៀបទឹមនឹងលោកមិនបានក្នុងការស្ទាត់ជំនាញរឿងឈានសមាបត្តិទាំងឈានសមាបត្តិដែលជាលោកីនិងឈានសមាបត្តិដែលជាលោកុត្តរៈណែហើយព្រមទាំងជំនាញក្នុងឈានសមាបត្តិរបស់សាវកនិងឈានសមាបត្តិដែលជាពុទ្ធវិស័យផងដែរណាហើយលោកចូលឈានសមាបត្តិដែលជាពុទ្ធវិស័យជាចំណែកច្រើនដូចឆ្នាំទៅព្រះសម្ពុទ្ធនឹងជាម្ចាស់ប្រទានតំណែងសំស័កដ៏ខ្ពង់ខ្ពស់ឲ្យជាកំពូលជាងភិក្ខុណែទាំងឡាយផ្នែកត្រេកអរក្នុងឈានសមាបត្តិត្រូវរាប់ណែត្រូវបានរាប់ចូលក្នុងព្រះមហាសាវករបស់ព្រះពុទ្ធ80រូបដែលហៅថាអសិទេមហាសាវកមួយរូបដែរជីវប្រវត្តិព្រះកੰខារេវតតិមានចរិតនៅក្នុងអត្ថកថាមនោរតពូរនីគម្ពីរវិសុទ្ធជនៈវិលាសិនីណែណែនឹងគម្ពីរខតកនិកាយអបទានមានសេចក្តីថារេវតកលបុត្របានកើតឡើងក្នុងត្រកូលដែលស្ដុកស្ដំដោយទ្រព្យសម្បត្តិអនេកបកានៅក្នុងក្រុងសាវត្ថីជាមនុស្សមានចិត្តជ្រះថ្លាក្នុងព្រះពុទ្ធសាសនាពីមុនមកទាំងដែលនៅមិនទាន់ធ្លាប់ចូលវត្តនៅឡើយគង់នឹងមានឧបនិស្ស័យវាសនាបារមីចាស់ខ្លះដែលលោកធ្លាប់បំពេញពីអតីតជាតិថ្ងៃមួយជាវេលាបច្ឆាភ័ត្រណែគឺវេលាក្រោយភ័ត្រណែវេលាក្រោយភិក្ខុទាំងឡាយនឹងឆាន់ចង្ហាន់រួចស្រេចហើយមហាជួននាំគ្នាទៅកាន់វត្តជេតពុនមហាវិហារដើម្បីស្ដាប់ធម៌រេវតកលបុត្រនឹងបានរួមដំណើរទៅកាន់វត្តជេតពនមហាវិហារជាមួយមហាជួនដែលណែពេលទៅដល់ហើយនឹងណាប់ទៅអង្គុយក្នុងទីបំផុតនៃបរិស័ទណែនេះជាសម្ដែងណានេះសម្ដែងឲ្យឃើញថារេវតកលបុត្រនឹងជាមនុស្សទើបតែនឹងចូលវត្តមិនហ៊ានចូលអង្គុយខាងក្នុងព្រោះខ្លាចនឹងអង្គុយក្បែរមនុស្សធ្លាប់ចូលមុនធ្វើឲ្យគេណាកើតសេចក្តីខ្វល់ខ្វាយឡើងបានហ្នឹងទើបអង្គុយខាងក្រៅណារងចាំស្ដាប់ព្រះអង្គសម្ដែងធัวទេសនាហ្នឹងដោយយកចិត្តទុកដាក់
ជាធម្មតារបស់ព្រះពុទ្ធគ្រប់ព្រះអង្គមុននឹងសម្ដែងធัวនិងពិចារណាមើលអ្នកស្ដាប់ជាមុនថាកុលបុត្រកុលធីតាជាអ្នកមានបុណ្យវាសនាបារមីសន្សំអប់រំមកហើយនឹងដែលនឹងជាបច្ច័យឲ្យសម្រេចមគ្គណែឲ្យសម្រេចមគ្គផលដ៏វិសេសបានឯធัวប្រភេទណាដែលសមគួរដល់អ្នកស្ដាប់ណាឬនឹងជួយឲ្យសម្រេចបាននឹងដោយចំពោះកុលបុត្រដែលមានបារមីពេញគ្រប់គ្រាន់គួរនឹងត្រាស់ដឹងធម៌ពិសេសដោយផ្កាឈូកដែលដុះឡើងផុតពីទឹកហើយរិចនៅពេលដែលត្រូវពន្លឺព្រះអាទិត្យនឹងតែអ្នកដែលទើបនឹងបានទើបនឹងប្រាស់ចេញពីកាមថ្មីថ្មីចូលមកកាន់ព្រះសាសនានេះព្រះមានព្រះភិក្ខុជាម្ចាស់នឹងទ្រង់នឹងសម្ដែងធัวដើម្បីដោះខាត់ឧបនិស្ស័យឲ្យស្អាតបរិសុទ្ធចាក់សេចក្តីត្រេកអរក្នុងរឿងពីមុនពីមុនដូចសម្ពុតដែលជ្រលក់ពួរត្រូវបោកសម្អាតឲ្យស្អាតជាមុនសិនទើបអាចជ្រលក់ពណ៌បានល្អដោយហេតុនេះជាខាងដើមក៏ទ្រង់សម្ដែងអនុពពីកថាគឺវាចាស់ដែលពោលទៅតាមលំដាប់លំដោយកាលព្រះមានព្រះភិក្ខុជាម្ចាស់នឹងទ្រង់សម្ដែងធម្មីកថាចប់ហើយនឹងរេវតកុលបុត្រនោះបានស្ដាប់ហើយកើតសទ្ធាណាកាលមានសទ្ធាចាស់ខ្លាឡើងហើយនឹងទើបសូមឧបសម្បទាក្នុងពុទ្ធសាសនានឹងក្រោយពីបានឧបសម្បទាហើយនឹងក៏សូមរៀនព្រះកម្មដ្ឋានណារហូតដល់វិធីឲ្យសម្រេចឈានដែលជាលោកីនឹងលោកុត្តរៈក្នុងសំណាក់របស់ព្រះមានព្រះភិក្ខុជាម្ចាស់នឹងព្រះកង្ខារេវតតេជាអ្នកមិនប្រមាទការលោករៀនព្រះកម្មដ្ឋាននិងវិធីបដិបត្តិហើយក៏គេចចេញពីពួកកណៈទៅធ្វើសេចក្តីព្យាយាមចម្រើនកម្មដ្ឋានរហូតបានសម្រេចមគ្គផលបានឮមកថាព្រះមានព្រះភិក្ខុទេសនាប្រោសកង្ខារេវតតេក្នុងបាលីកង្ខារេវតសូត្រណាកម្ពីខតកនិកាយឧទាននឹងមានអត្ថថាសម័យមួយព្រះមានព្រះភិក្ខុទ្រង់គង់នៅក្នុងវត្តចេតពុនមហាវិហារជាអារាមរបស់អនាថបណ្ឌកសិទ្ធិចិត្តក្រុងសាវត្ថីគ្រានោះកង្ខារេវតៈអង្គុយពែនភ្នែនតម្រង់កាយឲ្យត្រង់ហើយពិចារណាបញ្ញាជាគ្រឿងឆ្លងផុតនៅសេចក្តីសង្ស័យរបស់ខ្លួននៅក្នុងទីមិនឆ្ងាយអំពីព្រះមានព្រះភិក្ខុឡើយព្រះមានព្រះភិក្ខុទ្រង់បានតតឃើញកង្ខារេវតតេនឹងអង្គុយពែនភ្នែនតម្រង់កាយត្រង់ហើយពិចារណាកង្ខាវិតរណវិសុទ្ធិរបស់ខ្លួននៅក្នុងទីមិនឆ្ងាយជាពេលដែលព្រះអង្គជ្រាបបំណងរបស់លោកហើយទើបបានលើព្រះឧទានគីថាឡើងក្នុងគ្រានោះដើម្បីទ្រង់ព្រានប្រដៅនឹងមានសេចក្តីថាសេចក្តីសង្ស័យទាំងឡាយណាមួយក្នុងលោកនេះក្តីក្នុងលោកខាងមុខក្តីដែលបុគ្គលក៏បីដឹងក្នុងអត្តភាពរបស់ខ្លួនឬក៏បីដឹងក្នុងអត្តភាពរបស់អ្នកដតីបុគ្គលអ្នកមានឈានមានព្យាយាមកាលប្រព្រឹត្តប្រមចារ្យៈធัวរមែងលះបង់នៅសក្តីសង្ស័យទាំងអស់នោះបានជីវប្រវត្តិរបស់ព្រះកង្ខារេវតតេបានសម្ដែងនៅក្នុងអត្ថកថាមនោរដ្ឋពូរនីក្នុងអត្ថកថាវិសុទ្ធធេជនៈវិលាសនីនិងបលីខតកនិកាយអបទានណាមានតទៅទៀតថា
ลูกเปรียกังคาเรวตัดเทตั้งจัดจำรานวิปัสสนากรรมฐานต่อมากบาลสำไรเปรียอรหัตพอลจีเปรียอรยบกุลจีเนียเมนทัววิเศษได้จีดามแฮดเอาเลสกดายกระเตียงปูงบาลจีสมุชิตกังคาเรวตัดเทเมนจุมเนียนขนมเชียนสมาบัตจีเชียนโลกไกนังเชียนโลกตระนังទាំងអាចចូលឈានណាទាំងអាចចូលទៅកាន់ឈានសមាបត្តិដែលជាពុទ្ធវិស័យបានច្រើនណាឈានសមាបត្តិដែលជាពុទ្ធវិស័យគឺឈានសមាបត្តិដែលព្រះពុទ្ធទាំងឡាយក៏បីចម្រើនសេចក្តីសុខស្ងប់ណាដោយកើតពីឈានសមាបត្តិនោះដែលជាសេចក្តីសុខមិនមានលោកកយៈសុខណាណាប្រៀបផ្ទឹមបានសំបីប៉ុនកន្តិចលោកអងទូលីណែជាសេចក្តីសុខដែលហៅថាសន្តិសុខណែគឺសុខដែលកើតអំពីសេចក្តីស្ងប់មិនដូចជាលោកកយៈសុខដែលត្រូវពឹងពាក់អាស្រ័យអមិសៈគឺត្រូវមានបុគ្គលណែសត្វរបស់របរចូលមកជួយធ្វើឲ្យកើតសេចក្តីសុខលោកកយៈសុខជាសុខដែលមិនទៀងទាត់ណែមិនឋិតថេរព្រោះគ្រាខ្លះវត្ថុដែលធ្វើឲ្យកើតសេចក្តីសុខក្នុងកាលណារមែងត្រូវបានទទួលទុកក្នុងកាលនោះគ្រាខ្លះវត្ថុផ្សេងៗដែលយើងគិតថាជាវត្ថុនាំឲ្យសុខតែត្រឡប់ធ្វើឲ្យយើងនឹងកើតទុកវិញក៏បានដែរណែអាហ្នឹងចំណែកសេចក្តីសុខណែដែលកើតឡើងពីឈានសមាបត្តិមិនត្រូវនឹងពាក់ណែមិនត្រូវពឹងពាក់ណែអាស្រ័យបុគ្គលណែមិនត្រូវពឹងពាក់អាស្រ័យបុគ្គលសត្វវត្ថុណាណាទាំងអស់ជាសុខដែលមានមកពីរំលត់ណែមិនមានមកពីការរំលត់ទុកបានសពគ្រប់នឹងការជំនាញក្នុងការចូលឬក៏ចេញពីឈានសមាបត្តិដូចដែលព្រះកង្ខារេវតតទេលោកធ្វើនោះហៅថាវស័យណែប្រែថាការជំនាញឬការស្ទាត់ជំនាញមាន5យ៉ាងណែវស័យហ្នឹងណាមាន5យ៉ាងទី1អាវជ្ជនៈវស័យណែអាវជ្ជនៈវស័យហ្នឹងបានដល់ភាពស្ទាត់ជំនាញក្នុងការនឹករកពិនិត្យមើលអង្គឈានដែលខ្លួនបានចេញមកហើយណាទី1ហ្នឹងទី2សម្មាបច្ចនៈវស័យណាសម្មាបច្ចនៈវស័យបានដល់ភាពស្ទាត់ជំនាញក្នុងការចូលឈានបានរហ័សមួយរំពេចទី3អដ្ឋដ្ឋានៈវស័យបានដល់ភាពស្ទាត់ជំនាញក្នុងការរក្សាទុកមិនឲ្យឈានចិត្តនោះធ្លាក់ចុះកាន់ភវាំងណែអដ្ឋដ្ឋានៈវស័យទី4វុដ្ឋានៈវស័យវុដ្ឋានៈវស័យនឹងបានដល់ភាពស្ទាត់ជំនាញក្នុងការចេញចាក់ឈានពេលណាក៏បានតាមសេចក្តីត្រូវការនឹងវុដ្ឋានៈវស័យនឹងទី5ណែបច្ចវេខណៈវស័យណែបច្ចវេខណៈវស័យនឹងបានដល់ភាពស្ទាត់ជំនាញក្នុងការពិចារណាអង្គឈានសារឡើងវិញហើយវស័យគឺសេចក្តីជំនាញទាំង5ប្រការនេះដែលសម្ដែងថាព្រះកង្ខារិវតតេនឹងលោកមានជំនាញមានការស្ទាត់ក្នុងការចូលឈានសមាបត្តិទាំងដែលជាសាវកវិស័យនិងពុទ្ធវិស័យនោះលោកធ្វើបានស្ទាត់5ប្រការគឺការនឹកការចូលការឈប់ការចេញនិងការពិចារណាដូចជានីជាងដែលមានការជំនាញក្នុងការងារដែលខ្លួនធ្វើដូច្នោះហើយនឹងព្រះកង្ខារេវតតទេនីពីដើមឈ្មោះរបស់លោកមានប្រកាសមកណាមុនពេលចូលមកឧបសម្បត្តិថារេវតៈប៉ុណ្ណោះដែល
มีเปียธากังคาโจลมกนอมมกชมูรบาโลกปรูเปียธากังคาปลายธาสกดายสังไซนะกังคานั้นปลายธาสกดายสังไซยินยมตามเหตุคือมนหนึ่งโลกบาลสมรัยแปรอรหัตผลกัดพระดาเกลัยจีสมุเชตปหานะโลกมียนสกดายนางเงืองชงอลสังไซขนงกาปยะวัตโทคือวัตโทได้กูตุมปีกูชั้นหรือกูปราปราได้จีวัตโทเตรตามปุถปัญญัตเปโลกบาลกาปยะวัตโทนาหมอกหายโจลจัดนอมอ่อยกึดสังไซทาระบานิจีระบากูหรือจีระบาดได้มันกูหนอน่ะใต้ลูกพิจารณาเคยทาจีกับปยะวัตถุดอยเปิดประกอบปะปะเจ็ดอาบริโภคนังปราประบานมันขอวิสัยน่ะไอเติบโลกปราประนึกกับปยะวัตถุนุสกิได้สังไซรบาโลกมีนโดยชนโนจีประจำโหจีหายไอสควอลบานตูเต้ขนมปู่ผิคุเตียงหลายโดยฉะนั้นปิทากังคาเติบหารวมจิมวยชมวโลกปิดาอมทากังคาเรวัตตะนามียนสกดายทาแปลเรวัตตะจีเนียฉราดายสังไซนาจีเนียสังไซในเปโลกบานจีแปลหันหายก็อาสกดายสังไซปรูเกลัยจีฮัดอายกาวิเจกิจฉานาคือสกดายสังไซบานอาหายจำนายเปียธากังคาตรายหารวมจิมวยชมูปิดามระบาโลกต่อมอกธาเปรียกังคาเรวตัตเทนะเปรียกังคาเรวตัตเทนั่งปลัวธาหาหมอกตัวแต่นักหรือก็จวบหมดหมอกหายนั่งเทเวเอาชบเหมือนบานนั่งขนงกาหายน่ะสดับแต่หาโดยเจี๊ยบานเจี๊ยบเปรียอรหันหายน่ะไอ้ก็ในแต่เมียนสกดายสังไซจีเนจังตามเป็ดมันโดยชนอเต้น่ะโลกกัดบานน่ะโลกกัดบานอ่ะสับกรุบน่ะเตียงโลเพะเตียงกราวเตียงหุ่งเวงได้บรรตอเตในภพจีดกาวลวลสลับกาบาปนั่งบอลอาลีนขนมจีดนั่งตั้งจีดกราวจีดมันเมียนน่ะจีดกราวจีดนั่งมันเมียนเต้ตรงดอสไซน์หลุมบ้าเตียงกายจัดได้เตรียมตรอมต่อสู้หมอกกรุบกรีนดอยมันดังท่าปีข้างดาวหมอกปีตรมแน่ปีตีบมพอดอตรมน้ามันเมียนหนอนแน่อาจนั่งกับน็อตบานนะกับน็อตดังบานดิโดยมันโนขวะดาวเรียวโรคพลอยเตอร์มันดังตือข้างจึงหรือก็ข้างทะบงจีดามมันเมียนไล่โดยฉันเอาจังเองไอ้มายางเตี้ยนั่งจีวัดระบางมโนกรุบคนนี้ตรึรุมเลียตกโน่เน่จีเรื่องได้จีเวียงมันบานกิจมันพอดเน่มันบานกิจมันพอดรอจีวัดได้การลางหายนักตรึจูบประสับปิดใต้ประเมินประเพี้ยตรงบานเปลี่ยนประดาอ้อยประหยับโรคพลอยดอสไรน่ะบ่ามันโดยฉนองนั้นยืนตรายจูบจมูกนั่งตกน่ะจูบจมูกนั่งตกในขนงวัดสังสารนั่งน่ะได้จีพลอยเวงช่างง่ายประมาณเหมือนบ้านเรียงรัวพบเจียตามได้ประกอบในขนงบาลัยกัมปีสังยุตตานิกายมหาวีระเวะในไสลปาปันนะเวะในไสลปาปันนะเวะนั้นขนงเจละโสดในจอสระเอโลในเจละโสดโปดอยกาปริญญาบนับชียิมนำใบตราดังดูเจียปริญญาบรุมลดเพลิงปีเลือกบาดดาวิสิกดายดาวิสิกดายธาประเมียนประเพี้ย
ตรงตราเปลี่ยนประดายดาวอุบายเปรียบเทียบทามเนลปิโคแต่งหลายการกาลสมปุตหรือกับบาลเตรพลึงใช่ไหมยังกูประยับเธอโดยมาดัดมนขนงไปหนุน่ะยังเธอมานะไปเพลิงใช้สมปวดใช้กบาลเลยหนึ่งแต่ยังเธอมาเธอไอ้เกมุนน่ะไปเข้าแต่งหลายน้ำคณีกราบทูลถ้าบ่เปิดประอังดอจำรานก้าสมปวดหรือเซราซาเตรเพลิงใช้หายกูประยับปนดุดเพลิงมนประอังพระพุทธองค์ทรงสำแดงบรรจุธรรมเนียลภิกขุทั้งหลายบุคคลกูประเงยกันตายจำพัวเรื่องแต่งปีนุกได้กูประยับเทวมนุคือประยับเอาบานตรัดังนั้นอริยสัจจะทวเตอภาษาพระองค์ทรงสำแดงเตียถาโดยเมียนบุรุษอายุมรอยฉน้ำเมียนเนตดอตัยมอกในเยธาเนี่ยเตรอไอ้เกจะดอยลุมเป็นมวยรอยลุมเป็นขนมเปรตทั้งไงตรังนั่งเปรงีเนี่ยพร้อมไอ้จะดอยลุมเป็นขนมมวยทั้งไงใบรอยลุมเป็นมวยทั้งไงใบเปรลรอทั้งไงรอฮดกรุบมวยรอยฉน้ำหายเนี่ยนั่งบานตระดังเนาอะไรจะใส่จะบุญกาลบำเมียนเนี่ยดอตัยมอกโปลนังบัวรอได้เมียนอายุมือรอยชนามดูชนะหายบัวรอนุตัวตัวยกตกได้เตรย์จะดอยลุมเป็นมือทั้งไงใบรอยนุรอทั้งไงรอฮดกรุบอายุมือรอยชนามดำใบโดยกอะไรจะสัจจะบุญนุบาสิกได้นี้อาจเมียนปิดแมนกูตายตัวตัวยกปิดเชี่ยภาษาไกลเล่นน่ะภาษาพระธาตุกดาลตรายประหาดาวอาวุธเซมเซนเมียนลำเป็นจิตดาวนั้งเมียนกับนัดไปวิลีตีบัมพอดตรมตายมวยรอยชนามปนน้อยจำในตุกดาลยืงบ้านตัวตัวจีประจำเนี่ยดาตรายตรายหลงกดเตือนนะตรายหลงกัดเตือนขนงสังสารวัดนุ่งมันเมียนตีบัมพอดเนี่ยจะมารอยลมเป็นไงมารอยชนะไหมมาไงใบดองนั่งไอแต่ปันนังแต่วิจับวิเมียนสักได้ตกไอเตียดคือบ้านสักได้ซอกเรียงระหดมันการมันตกมันไอต่อตัวเตี้ยใต้บางยังเนี่ยในเบียมสักได้ตกนั่งคือวิรอบเจียดรอบสายชนะน่ะน่ะมันดังทาตรายในปุ่นมานเมินปุ่นมานสายหรือกับปุ่นมานเลียนกับเทียดดีนะเธอพอตกนังบานนะไอ้มันประกาศท่านังบรรจบตรองจมน้อยตื้อดาวนาดิเธอเปลี่ยนแบบเพี้ยตรงตราเปลี่ยนประดาวเอาโรคอกบายรุมลดตกเอาอ่อเต้เนี่ยลำดับต่อเต้นังโซมโปลดอลเปียทากังขาดอยเมียนสิกดายทาสกได้สังไซได้บานมกจีปีนอมมกในชมูเปรียงเรวตัดเทนังได้ประพฤติตามมูลฐานในโกทัวมันแม่นสกได้สังไซโดได้เปรียงเรวตัดเทถลอบกัดสังไซมอกนุเตสกได้สังไซได้ประพฤติตามโกในทัวเพลย์ประพุทธศาสนานุคือแกมปีวิสุทธิเมะได้บานโปดอลสกได้สังไซใบกาน่ะเมียนแต่งดับประมวยปากกาน่ะเมียนแต่งอ่านนั่งดับประมวยปากกาใบกาลนั่งได้ใบใจจีจุ่มนายจุ่มนายนั่งโดยจีตีมวยสกัดสังไซขนมอัตัยตะคือจีวัดได้กันลองหมอกหายขนมจีดปีมุนเมียนตรามปากกาน่ะตีมวยนั่งสกัดสังไซขนมอัตัยตะนั่งขนมดัดจีดนั่งมวยขนมตีมวยนั้นน่ะขนมอัตยาการนู้ยังบานกาลางหรือก็ประพฤติอย่างน่าอย่างน่าจะเนาะน่ะไอ้ที่ไอ้ปีขนมอัตยาการนู้ยังเหมือนบานกาลางหรือมันเมียนดาวอี
ประกาณาน้อนะใบขนงอตัยตกาลนู้ยืงบานจีกสัตว์เปรียมเนี่ยสลายหรือจำนวนจีบุระเมกรุซาประเภทนาน้อนั่งไอ้ปิจารณานั่งไอ้บุญขนงอตัยตกาลนู้ยืงมีนรูปเรียงสันธานโตอยู่ทมทวดหรือกับสกมปูเตียบซอขมายอย่างนาแต่น้อนั่งพรำขนงอตัยตกาลนู้ปดาอัมปีดำบงกาจีเอาไว้หายมอกกาต่อแต่เทียดจีอย่างนาน้อนั่นก็นาคาปิจานาหนึ่งเองนะปีสกได้สงสัยขนงอนาคตคือจิตวัดได้ประพฤติตื้อขนงกาลขังมกหรือเพียบนะหรือพบจิตได้เหมือนตอนหมอกดอลท่าหนึ่งประพฤติตื้อโดยมดดันะเมียนปรามปากาได้นะที่ปีนั่งเมียนปรามปากาได้ได้ยึงกาลจังใบนั้นมีนาไตตะมีนาคตนะนาคตนั้นมีนพรำได้มวยขนงอนาคตตะกาลยังหนึ่งกาเจียวไว้ปีขนงอนาคตตะกาลนู้ยังหนึ่งกาเตียดได้หรือเตะหนอนะใบขนงอนาคตตะกาลยังหนึ่งกาจิกสัตเปรียมหรือหนึ่งจีเนสไรจำนวนชมวนไมโครซาหนึ่งยังนาไตนะบุญนะขนมอนาคตกาลนู้ยืงนังกาดเมียนรูปเรียงสันธานตรงตรีทมโตยปูเตียบซอกมือนะพรำขนมอนาคตกาลนู้ยืงนังกาดเจียวไว้ต่อปีนี้เต้นังกาดเจียวไว้เถอะนังขนมอนาคตไอ้ปิจานะนะขนมนะที่ใบคือสกดัยสงสัยนะนะสกดัยสงสัยใบนั้นที่มุ้ยคืออตัยตะที่ปีคืออนาคตที่ใบคือขนมปัจจุบันนะสกดัยสงสัยขนมปัจจุบันคือชีวิตได้กำปองรู้ในนี้จีการสงสัยได้ประพฤติไต่ขังขนมเมียนดับประมวยปากกาเนี่ยประพฤติไต่ขังขนมนั่งเมียนดับประมวยปากกามุ้ยขนมปัจจุบันนี้ยังเมียนหรือหนอปีขนมปัจจุบันนี้ยังมันเมียนหรือบ่ยขนมปัจจุบันนี้ยังเจียไว้บุญขนมปัจจุบันนี้ยังเจียอย่างแน่อย่างแน่นอนพรำขนมปัจจุบันนี้สัตว์นี้มาปีแหน่มาการขนมตีนี้เนาะประมวยขนมปัจจุบันนี้สัตว์นี้มาการขนมตีนี้นังแต่การขนมตีนาเตียนเนาะน่าสิกได้น่าสิกได้สงสัยนะสกดัยสงสัยเตียง16ประการนี้บานอภิคันธสันดานรบพระกังคาเรวตาเทหะพระอริยะจีมาจ้าเตียงลายนั้นโลกก็อสกดัยสงสัยได้พุทธาพระอริยะเตียงนี้อาจมีปัญญาเกิดล้างหมอกดังบานสับกรุบจำในปฐุชวนคือเนี่ยได้แนวมีนเกล็ดกระนาเมียนสกดัยสังสัยเตียงดับประมวยปากาโดยขณีกตกุลดอกปุงปูระบาเปรียกังคาริวัตเทนังเตรบานตัวตูลสกอลขนงปูปุตบริษัททานโลกบานตัวตูลกาเลิกดำกลางสาวปีเปรียมีแบบพีเอาจีเปรียเทระดอกประสาวเจียงสาวแวะเตียงปูงขนงพนายจำร้านเชียนสมัยบาทได้มีนสิกได้ตามได้โลกปุตนะโลกโปลตกนองเปรียบบลัยแกมปีอังกุตระนิกายเอกนิบาตนั้งท่ามันเดียวไปเข้าทางลายกังคาริวัตเทจีเอตะตะเกะคือจีเนี่ยประสาเจียงไปเข้าทางลายได้จีสาวะระบาตถาคตพนัยจำรานสมัยบาทสกดัยขนงอัฏฐกถาปรมัตถีปณิได้ปัญโยสกดัยขนงกังคาเรวตาเทกีธากัมปีขตกานิกายเทระกีธานังธาเปะกังคาเรวตาเทนังปานจีเปรอรหันหายเตอบานปิจารณาเมลกาปราจะสกดัยสงสัยระบอกขลุนได้ทลอบเมียนหมอกอกาดอยู่ก็กาสกดัยกรุบไกลแลงจมปัวเปรียบรมศาสดาโดยเกิดท่าอานุภิบในการสมดายทั่วรบเปรียอังช่วยเอาเยื่อนึงอาศัยได้สังไซเมียน
นี่ยเอาเมียนจัดสงบรงวบกาลนั่งสาวเปรียปัญญาระบาเปรียปุถะอังนั่งเตโปลธาโดยเนี่ยโดยเปลดายบานจะดักตกนั่งโดยดายบานจะดักตกนั่งขนมบาลัยกัมปีขตกะในกายเทระเกธาธาปัญญังอิมังปัสสะตถากตานังอกิยถาปัจจะลิตาวนะปัจจะลิตาวโดยชนะจิตดาวนั้นมีสักใดทาเนี่ยโจเมปัญญานิรบาเปรียสัทธากฏอย่างไรโดยจีเพลิงได้รุงเรืองขนงเรียตรัยเปรียงสัทธากฏอย่างไรจีเนี่ยประเทียนผลลือจะเข้าแตงกำจัดบังสักใดสังไซรบาเวในจะชวนได้หมอกหายรอบจีเกียท้าคือปีประป่วนนะได้เมียนประยาวทเวเอาเนี่ยอ่านเนี่ยสดาบเนี่ยมันตอนเมียนสกดัยจีระทลาเอาก้าสกดัยจีระทลาได้เมียนสกดัยจีระทลาหายเอาเรื่องรึดได้จีระทลาหลังหายประกาศเอาเคืองท่าประพุทธจีมาจ้าจังหลายเราแม่งจีเนี่ยกัดสกดัยสังไซรบะเวนยศาสទាំងអស់បានវេណៃយៈសត្វគឺសត្វដែលគួរព្រៀនប្រដៅបានណាពាក្យថាតថាគតឬក៏តថាគតក្នុងគាថាដែលព្រះកង្ខារិវតៈទេលោកបានចងក្រងឡើងមកនេះមានសេចក្តីដែលត្រូវអធិប្បាយ8ប្រការទៀតណាទី1អ្នកមកដល់ណាអ្នកមកដល់ប្រយោជន៍2អ្នកទៅត្រង់តាមសភាពពិតនោះទី3អ្នកមកដល់លក្ខណៈដែលពិត4អ្នកត្រាស់ដឹងធัวដែលពិត5អ្នកសម្ដែងធัวដែលពិត6អ្នកពោលតាមសភាពពិត7អ្នកធ្វើតាមសភាពពិត8អ្នកគ្រប់គ្រងឬអ្នកគ្របសង្កត់ធัวទាំងពួងណាអ្នកគ្របសង្កត់ធัวទាំងពួង8ហ្នឹងក្រៅពីលោកបានពោលគាថាប្រកាសព្រះកតគុណហើយលោកនៅមិនទាន់បានដល់ពពៈចរិយាណាគឺការសន្សំបុណ្យកុសលក្នុងអតីតជាតិទុកក្នុងកម្ពីខតកនិកាយអបទាននៅក្នុងអត្ថកថាវិសុទ្ធជនៈវិលាសនីក្នុងអត្ថកថាមនរដ្ឋពរនីហ្នឹងនៅក្នុងអត្ថកថាបរមត្ថទីបនិដែលបញ្យលសិក្ដីបាលីកង្ខារេវតតេគីថាក្នុងកម្ពីខតកនិកាយធេរគីថាមានសិក្ដីថាក្នុង100000កាប់រាប់ថយក្រោយពីណាភតកាប់នេះទៅព្រះមានព្រះភិក្ខុមួយអង្គណាព្រះមានព្រះភិក្ខុណាព្រះពុទ្ធមួយព្រះអង្គមានព្រះនាមថាបតមុត្រសម្មាសម្ពុទ្ធជាម្ចាស់ទ្រង់ត្រាស់ដឹងនៅធัวទាំងពួងទ្រង់ជាព្រះលោកនាយកជាអ្នកនាំសត្វលោកបានស្ដេចឧបដើឡើងក្នុងលោកព្រះអង្គមានព្រះលក្ខណៈនិងព្រះវរកាយស្អាតក្រៃលែងមានព្រះហនុនិងចង្ការដូចចង្ការរាជសីអញ្ចឹងណាមានព្រះសូសៀងពីរោះដូចជាសំលេងព្រំក្នុងវេលាស្ដេចពុទ្ធដំណើរស្អាតដូចជាការដើររបស់ស្ដេចដំរីព្រះអង្គទ្រង់មានព្រះមហាករុណាច្រើនទ្រង់កំចាត់សភាពងឹតគឺមោហៈបានហើយទ្រង់ប្រសើរក្នុងលោកទាំង3ជាអ្នកដឹងវីរៈចិត្តរបស់សត្វលោកព្រះអង្គទ្រង់សម្ដែងធัวព្រៀនបដៅទេវតានិងមនុស្សឲ្យរួចផុតចាកវត្តដាក់ណាវត្តដាក់ទុកណាមានណាវត្តដាក់ទុកបានជាចំនួនច្រើនក្នុងពុទ្ធកាលនៃបតមុត្រសម្មាសម្ពុទ្ធជាម្ចាស់នេះព្រះកង្ខារេវតតេបានកើតឡើងជាកុលបុត្រណាមានសទ្ធានៅក្នុងនគរហង្សវតីជាបុត្ររបស់ត្រកូលអ្នកមានទ្រព្យស្ដុកស្ដម្ភមួយ
ทั้งไงมวยมหาชนนั้งบานบบูลคณีโจตะกันวิฮีสดาประทัวกลบดเรวตะมวยรวมดำนาเตจิมวยมหาชนนั่งได้ลุตดาลวิฮีหายกลบดเรวตะนั้งบานเตโชสดาทัวเทศนาขนงตีบมพดในบริษัทกรอยปีบานสดาประทัวเทศนาจับหายบานเคยเปรียปัตมุตระสมาสัมปุจิมจ้าตรงแต่งตั้งประเทระมือรูปตกขนมดำไนเอตาตะเกะสมณะสะเอตาตะเกะสมณะสะคือจีเนะประสาจุมเนียนเจียงสาวะขนมพระพุทธศาสนาโนตังอัฏฐาจีเนะเตรจอขนมเชียนสมะบ้านกลบดเรวตะนั้นเคยโดยชนะหายก็เป็นจัดเติบกถายังกูนังบ้านโดยจีบเทระดาลเมียนคุณสมบัตินังสักใดอังอาจโรหดบ้านตัวทูลประกาศแต่งตั้งขนงกันดาลพุทธบริษัทอย่างบุญขนงอนาคตกาลขังมกขณะเปลมหาชนอย่างแนะนำคณีตลับมกเตะลูกบ้านโจตุกวลกราบทูลอรตนีเปรียปตมุตระสมาสัมปุจิมจานุพรมแตงประสังสาวะดำใบเอาไปอังอันนุครูตัวตัวบรรดาบาทในพระเทือกบาคลุนลุดังท่าพระปฐมตระสมาสัมปุจิมจัตรงตัวตัวการรัตนีรบาคลุนหายเติบกราบถวายบังคมลีตลอดมาพระเทือกประยับจัดใจรีบจำใจทัวอาหาบังแอมจำแอบนะตกจิมุนหายนักรีบจำกราลาสนะนังตกเอาเมียนเบียบเรียบร้อยละอลุงปรักแหลงเตอเปรอังสดายนอมบิคุสังสาวะแต่งหลายเตอการเตะกลบบริวัตโนลุสดายเตดอลก็ประทับกุ้งเลยนะบวบปุถีสนะนะบวบปุถีสนะได้กลบบริบจำกราตกตัวตัวปะอังจำนายปุบิคุสังมวยรูปมวยรูปนั่งอังกุยจ่อเลยอาสนะแต่งหลายตามหลุมดับวัวซาบักลวนนั่งเตะนักลบบดเรวตะนั่งเรียบจำมาแฮบเซิงๆประเกณฑ์ดาวประสังได้เมียนเปรียปฐมุตระสมาสัมปุจิปเทียนหายบานเทวมหาสการะโบจีดาวเปรียเมียนประพิพร้อมเตียงประสังสาวะจอบต่อคณีหมอกประมาณประปีทั้งไงรู้ทั้งไงนาทีประปีนะน้องทั้งไงทีประปีนั่งก็บานทำไมเตียนสลัดหายนั่งก็ลบบดเรวตะกราบถวายบังคมยกุลบาลรบาเปรียปัตมุตระสมาสัมปุทหายนังตังสักใดปัฒนาขนงตีจำพวกแบบแพทาบาเปิดประอังเตรียงเมียนสไรนะบาเปิดประอังตรงเมียนสไรขยมประอังทเวกุศลมาดองนี้มันบานปัฒนาเตวะสมบัติหรือก็จักกระปวดสมบัตินะหรือก็จักกระปวดสมบัติหรือก็สมบัติน่าไล่ได้อำนาจปัญญาเรียสัยได้ขยมประอังบานบำเพ็ญเอาไปปฏิทุนี้สมเอาขยมประอังบานกาลังหายบูชีภิกขุจีเนะประสาจียงภิกขุแต่งหลายภายในเตรจอขนงเชียนสมบัติขนงศาสนาระบาประพุทธองค์แนมวยได้นั่งอปเดลังขนงกาขังมกโดยภิกขุมวยรูปได้พระองค์ตรงแต่งตั้งตกขนงดำไนอะเกะทานน่ะน่ะได้กันลองมอกน่ะได้กันลองมอกหายบานประปีทั้งไงนูเจ้าพระองค์ปัตมุตระสมาสัมปุจิมจานังตรงเปรสันดาปิปัฒนารบังกลบดเรวตะหายนังตรงปิจารณาเมื่อเนาอนาคตกาตรงกำนัดดาวอนาคตน่ะอนาคตะนาคตังสัญญีนังนาคตังสัญญีนังท่าสักได้ปรารถนารบกลบบทนี้นังสำรัดดอยนาประจักอันตรายจังปวงเติบตรงพิจกอท่ามันนี่รบาสะมันอยู่ปนมันขนงกาลขังมกขนงตีบมพดมุยสันกับแปรสมณะโกดำเปรียจอรหในสักเชียรีสดัดนังอปเดลลังជាព្រះសម្មាសម្ពុទ្ធអ្នកនឹងបានជាធម្មទាយាតរបស់ព្រះគោតមនឹងបានបួសជាសាវកជាអ្នកប្រសើរជាងភិក្ខុ
สาวะต่างหลายภายในใจอ้อขนงกาจำรานเชียนสมาบัติขนงศาสนาระบาเปรียปุตโกดัมนุแนะนังเมียนชมุทาเรวัตตะขนงจิตนุกาตรงพิจิกอหายสลายนอมเปรียอะไรสาวะต่างหลายในมนตรลับตะกันพระวิหิวินก็ระบาดเรวัตตะนุเมียนสักใดสาวมโนฮริเรขนงจัดเตรจอดูได้บานเก่านะบานเก่าสับกรุบได้นะกลายปีบานสดาปปุตตะพิจิกอธานังสมรัชบานดูปรัชนานังฮะดูจีสักใดปรัชนานังสมรัชขนงทงไงสายยังเรือคานสายนี่ปดนะกาลอยู่องวายดอลมวยแสนมหากับนะมวยแสนมหากับแต่ได้อำนาจในการสมรัชตามปรัชนาเติบตรีอจิตีบำพอดกวงนังดูบกุลเนี่ยประกอบกาน่ะกวงหนึ่งโดยบกุลเนี่ยประกอบการงีเนยฮัดลมบ่าลมบันหรือเกลียคล้าลมบ่าอัดตรอมไกลแลนสเตอร์ชุบกันดาลตีก็เมียนลูเปลการงีได้ทเวนุบานสำรัดนึงบานพอตามบ่มนองก็เตรจอระโหดน่ะในเย่ยมันรวยพร้อมแต่งบ่มพลิกอัมปีการลมบ่าแต่งอ้อโดยชนหายโลกบานทเวสกดัยละอจีเรื่อยเรื่อยมอกระโหดอายุเถิดได้พัลในบนกุศลนั่งกำลังปัฒนานุเปโลกสลับปีจีดนุเถิบานเถิกาดขนงทานตาวตังหายบานวลวลกาดสลับขนงกะเตโลกนะขนงกะเตเตวดาขนงกะเตเดมนุระโหดอมุสายนกับนะนะขนงกะเตเตวดานังมนุระโหดนังอมุสายนกับมักดาจีดจังกรายนี่โลกบานมักการขนงตรโกลดอสดอกสดำดอยสมบัติจราในกาปกาขนงกรองสาวัตไทยต่อมอกบานแต่สดับทัวเตสนาระบาปรมีนประเพียจิมจักขนงเวลีปัจชาปวดกาดมีนสถีจริยธลานาเติบจังปัปปจีนังขนงปุตศาสนานังให้กับบานจีประอรัยสาวะดอกกมปูขนงกาจมรานชินสมาบัติประกังคาเรวัตเทนิมีนกติทรัพย์รงเรืองขนงพระพุทธศาสนาเจตีสการะกรุบโบจีรุบาเตวดานังมนุษย์ทั้งหลายพร้อมทั้งนี้กรุดจิตดามจีเนียงยังประยาวดอลประศาสนาดอยกาเตสนาเปลี่ยนประดาสาตินิโกดอยลุมดับนะดอยลุมดับหมอกระโหดโลกปรินิพานขนงตีบำพัดในจิวรบาโลกสมใบถาเมียนกุลสมบัติเพื่อละออย่างนาก็ดอยตายกิจมันพอดอัมปีมาจริตดอยดอลในกาลอายุไขให้แล้วก็รุมลดขันโจกันเปลี่ยนเปลี่ยนจิตีอัตเตอในในตกนะตกจิตจริยนังมรณะโจลดอลในเอกันตะบรมศกศกดอกไกรเล้งดอยจำนายมวยจับชีวประวัติแปลกังคาเรวัตเท